パネライをつけて日本のどこに行ってみたいですか？いやコミュニケーションキャンペーンでパネライとコラボレーションをしていますよね。コレクションの感想をお聞かせいただけますか？네, 이렇게 새로운 파네라이 컬렉션으로서 여러분들을 만날 수 있게 되어서 너무 기쁘고, 사실 이 루미너 마리나라는 시계가 굉장히 클래식하면서도 모던함이 있는 굉장히 멋진 제품이라고 생각을 합니다. 그래서 함께 할 수 있어서 너무 기쁘고, 저도 모던하지만 클래식할 수 있도록 여러분들 마음속에 꼭 남아 있을 수 있도록 최선을 다하겠습니다. 감사합니다. はい、今回、この新しいこのルミノール新しいこのパネライコレクションとして皆さんにお会いすることができて大変嬉しく思います。このルミノールマリーナというこの商品はクラシカルでモダンだと思います。ですので本当に素敵な商品だと思っています。本日皆様方とこのように共に過ごすことができてとても嬉しく思っています。僕はモダンではありますけれどもクラシックという点でも皆さんの心に残るように最善を尽くしたいと思います。パネライの時計と出会ったきっかけを教えていただけますか？ 그 시계와 만난 그 계기를. 네, 우선 이 시계가 아니고 그냥 파네라이 전체인가요? この時計ですか、それともパネライ全体に対してですか？パネライ全体。 네. 우선 저는 파네라이라는 이 시계를 여행을 하면서 처음 만났었던 것 같고, 사실 어렸을 때부터 시계라는 제품은 굉장히 매력적으로 다가오는 것 같습니다. 그래서 이렇게 파네라이와 함께 할 수 있어서 너무 기쁘고, 사실 그 여행을 떠날 때의 그 두근거림과 설레임은 제가 파네라이를 처음 만났을 때의 기분과 같다고 생각합니다. 그래서 너무 기쁘고 지금도 이렇게 파네라이와 함께 할 수 있어서 너무 설레고 기쁩니다. はい、このパネライというこの全体のこのパネライに初めて会ったのは僕の旅行の時に初めて会いました。子供の頃から僕にとって時計というのは魅力的な存在だったんですけれども、今回このように僕がパネライと一緒にこのようにすることができて嬉しく思っています。旅行に旅立つ時に何かワクワクドキドキするようなことってあると思いますけれども、そのワクワクドキドキが今このパネライと会った時のこの気持ちと同じです。ですのでパネライとこのようにご一緒できてとても嬉しくドキドキしています。はい、イタリアのデザインとスイスの時計製造技術が融合していますから独特なデザインが目を引きますよね。さてテイヨンさんが思うパネライの魅力は一体どんなところでしょうか？ 말씀해주신 대로 이게 그 이탈리아 디자인과 스위스의 그 엄청난 엔지니어링이 합쳐져 있는데, 저도 마찬가지인 것 같아요. 저도 가수로서 그리고 배우로서의 그런 매력들이 합쳐져 있는 그런 거인 것 같고, 그런 뭔가 동질감을 갖고 있는 그 와중에서도 역시 이 파네레가 가지고 있는 역사라는 힘이 굉장히 강한 것 같고, 이게 처음에 이탈리아에 있는 그 군인에서부터 시작한 시계로 알고 있는데, 이렇게 또 함께 하는 것만으로도 굉장히 뭔가 그 힘이 넘쳐나는 것 같습니다. この今 MC の方がおっしゃったようにですね、この時計というのはパネライというのはイタリアのデザインとそしてスイスのエンジニアリングの融合によってできている時計だと思います。そしてこの僕自身もですね歌手でありまた俳優ですので、その魅力がこの融合しているという部分があると思います。ですので僕としましてはこのパネライに同質感というものを感じています。そしてパネライからは歴史の力というものを強く感じます。このパネライはイタリアの軍人から始まった時計だというふうに聞いていますけれども、このようにご一緒させていただけまして僕自身も力が湧いてくるような気持ちです。はい、もともとイタリア海軍のために作られたダイビングウォッチで1990年代まで謎に包まれていたという歴史がありますよね。ではテギョンさん、最後にパネライをつけて日本のどこに行ってみたいですか？ 이야. 근데 사실 이 파네라이 지금 제가 차고 있는 이 워치가
그냥 어디에 가도 잘 어울리는 어떤 스타일의 차도 굉장히 잘 어울리는 그런 것이다 보니까 사실 저 위에 북해도 홋카이도부터 시작해서 밑에 오키나와까지 어디든 가도 굉장히 잘 어울릴 거라고 생각을 합니다. 우선 그 중심 부위는 지금 도쿄에서 차고 있어서 굉장히 기쁩니다. はい、このパネライの時計はどこに行っても似合うと思いますし、どのようなスタイルにも似合うと思います。ですので北海道から沖縄までどこに行っても似合う時計だと思います。でまずはこの日本の中心である東京でこのようにパネライの時計をつけることができてとても嬉しく思っています。テギョンさんありがとうございました。以上をもちましてフォトコールを終了いたします。ありがとうございました。ありがとうございます。